คุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัฒน์ เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวงจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายการมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจียเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ ตะวานี้ก็มาเถิงยังต๋อนตี้สี่กุมารได้ปบได้ปะกับป้อกับแม่กับผู้มีพระคุณ เหตุก๋ารณ์ต่างๆ ตี้เกิดขึ้นมาในอดีตก็เริ่มจะเข้าสู่ปกติ แล้วก็ตางผู้ตี้กึ๊ดชั่วประพฤติฮ้าย สุดท้ายก็ต้องได้รับผลกรรม อย่างตี้เปิ้นบอกไว้ พุทธองค์ตรัสไว้ว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม นางอัคคีใส่โต้ษใส่ตาเปิ้น สุดท้ายก็ต้องได้รับโต้ษตานนั้นกลับ ตลอดจ๋นผู้ตี้สมฮู้ฮ่วมกึ๊ด ผู้ตี้กึ๊ดอาฆาตพยาบาท กึ๊ดบ่ดีกับเปิ้น สุดท้ายก็ต้องได้รับผล อย่างอัคคีอยู่สุขสำราญบานใจ๋จัดดี สุดท้ายก็ต้องไปเป๋นคนเลี้ยงหมูแตนปทุมมา เพราะตั๋วเก่ากึ๊ดจิตบ่ดีกับเปิ้น มีใจ๋กึ๊ดอิจฉาริษยาต๋าร้อน หาเรื่องหาราวใส่ไคร้ใส่ความ อย่างกำโบราณเปิ้นว่า กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา อย่างข่าวคราวในปัจจุบันนี้ ในยุคโซเชียลมีเดีย ซ้ำยิ่งยุคก๋านสื่อสารไร้พรมแดนนี่ ข้าวน้อยเดียว ใส่ไข่ ใส่นม ใส่น้ำต๋าล น้ำป๋า ปรุงแต่งเข้าไป แม้แต่กระทั่งเฮาดูข่าวสารในทีวี ในโทรทัศน์ก็เหมือนกั๋น บางช่องก็ โอ้ ข้าวน้อยเดียว เสริมเติม เสริมแต่ง อ่านเข้าไป ของจะนี้มันบ่ตกต๋าใผ ใผบ่ฮู้ อย่างเปิ้นว่า ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ ถ้าฮู้จักก๋านหื้ออภัยเหีย มันก็จบกั๋นไป เหมือนดั่งสี่กุมารโพธิสัตว์เจ้านะ ถ้าเป๋นอย่างเฮาบ่าเดี่ยวนี้ อย่างผ่อหนังข่าวอะ ประหารเลย ประหารเลย จะเอาฆ่าอย่างเดียว เต้าต๋ายตั๋วแตนนั่นน่ะ แต่อันนี้ เรื่องมันแล้ว หื้อมันแล้วไป มีก๋านหื้ออภัย ฮู้จักหื้ออภัย ปอทำโต้ษทำต๋า ปอเป๋นพิธี บ่เถิงกับเอาไปฆ่าไปแก๋ง เพราะกั๋วเป๋นบาปเป๋นกรรม ซ้ำแล้วซ้ำเล่า บ่ฮู้จักจบจักสิ้น อันเนี้ยเปิ้นฮ้องว่าตานอย่างต่างๆ ญาติโยมตังหลาย อานิสงส์ก็นักปอควร แต่ว่าหื้ออภัยตานนี่ อานิสงส์ก็นัก มีหยังเล็กๆ น้อยๆ อู้จ๋ากั๋นฮู้เรื่อง ตี้มันมีปัญหาเพราะเฮาบ่อู้บ่จ๋ากั๋น หรือบางครั้งก็ไปเกิดความอิจฉาต๋าฮ้อนกั๋นนั้น เปิ้นตึงบอกว่าหันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน ใผตี้เปิ้นสร้างคุณงามความดี เฮาเยียะบ่ได้ ทำบ่ได้ ก็บ่ต้องไปว่าหยังเปิ้น ตั้งจิตอธิษฐานโมทนาบุญ แสดงความชื่นชมยินดีกับเปิ้น แต่ถ้าเฮาจ้วยเหลือได้ เฮาจ้วยได้ก็ซ้ำดียิ่ง ถ้าเฮาจ้วยบ่ได้ก็บ่ต้องไปว่าหยังเปิ้น อันเนี้ยเกิดจากก๋านอิจฉาต๋าฮ้อน เกิดจากกิเลสความโลภความโกรธความหลงเนี่ย อย่างอัคคีเหมือนกั๋น อยู่ดีๆ เป๋นเถิงมเหสี แตนตี้จะได้รับความสุขสบาย ก็ด้วยเนี่ยบ่ฮู้จักปอนั่นแหละ มีนึ่งใค่ได้สอง ใค่ได้สาม ใค่ได้สี่ สุดท้ายก็ต้องมาเดือดร้อน ต้องมาตุ๊กข์มายาก ระกำลำบากตกตุ๊กข์ได้ยากไป เพราะฉะนั้นญาติโยมเฮาตังหลาย เปิงปอใจ๋ในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี เซาะหากิ๋นไปต๋ามฐานะต๋ามหลักฐานของเฮา เปิ้นมีก็ด้วยบุญบารมีของเปิ้น เฮาตุ๊กข์เฮายากเฮาไร้ก็เพราะกรรมวิบากเฮา ในอดีตจาติเฮาบ่ได้สร้างกุศลคุณงามความดี มาในจาตินี้เฮาก็ต้องมาใจ๊กรรมใจ๊เวร เปิ้นตึงว่ากรรมมันบ่เว้นไปไหน มันบ่มีก๋านหมด ข้ามภพข้ามจาติ มันบ่เหมือนกฎหมายบ้านเมือง กฎหมายบ้านเมืองนี่มีอายุ มีคดี มีอายุความ แต่กฎหมายมันบ่มี ใผสร้างอันใดไว้มันก็ตวย สร้างความดี ความดีมันก็ตอบสนอง บ่ตอบวันนี้ก็จะตอบวันหน้า บางคน โอ้ ข้าก็กิ๋น ข้าก็ตาน ข้าก็ทำบุญแต๊เนอ ก็บุญยังป้อบ่จ้วยข้า เบิดก็เจ็บนั่น เบิดก็เป๋นนี่ เซาะหาก็ยังป้อบ่โล่งบ่เตียน เพราะเฮายังบ่ป๊นกรรมเตื้อ เฮายังบ่ป๊นวิบากเฮาเตื้อ เหมือนอย่างเฮาไปฝากธนาคารนั่น ฝากสตางค์ 100 บ่เมินบ่นานเบิกมาแล้วอะ หรือเบิกไปพ่อง หรือบ่อั้นก็ปิดบัญชี มันก็บ่ตันได้จ้วยหรอก ฉะนั้นก็ฝากไว้เน่อ อยู่ตวยกั๋นด้วยความสมานสามัคคี ฮักปรองดองกั๋นเหมือนปี้เหมือนน้อง เพราะอายุคนเฮาจะทำพิธีใดก็จ้างเต๊อะ มันตึงบ่เกิน 100 เถิงแม้นจะเกิน 100 ก็น้อยนัก อยู่กั๋นไป จ้วยเหลือกั๋นไป สงเคราะห์อนุเคราะห์กั๋นไป บ่ถ้าไปอะหยังปะล้ำปะเหลือ จะไปอิจฉาต๋าฮ้อนกั๋น เปิ้นดี เปิ้นงาม เปิ้นสร้าง เปิ้นรวย ก็โมทนาบุญตวยเปิ้น เป๋นบุญกุศลกับเปิ้น เฮาบ่อี้ก็ทำไป ขอหื้อมอกปออยู่ปอกิ๋นปอมี บ่เป๋นหนี้บ่เป๋นสินเปิ้น เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน เปิ้นไปได้ไป อันนี้ก็ดีสุดยอดละ ก็ฝากไว้กับญาติโยมตังหลายเน่อ วันนี้มาฟังกั๋นต่อว่าเรื่องราวของจ๋ำปาสี่ต้นจักเป๋นจาใดในต๋อนต่อไป เจิญทุกท่านตั้งอกตั้งใจ๋ฮับฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จ๋ำปาสี่ต๋น ลำดับล้นมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นพญาจุลนีธิราชหันนางนาฏปทุมมา บ่แลต๋าผ่อเต้าเยียะนาเมาเครื่องขี บ่ไขว่าตี้ต้านตอบ บ่ปากรอดต๋ามมี นางนิ่มดีโจดเบากับลูกเต้า สายต๋าเจ้าปะลายอดซอย จึงกล่าวถ้อยกำงาม ว่าดูราสะหรีคิงลามหล่อเบา ปี้นี้เล่าเสมอฝัน แม้นตะวันแจ้งส่อง แสงส่องตองธรณี คนหันดีหลายหลาก ต๋าปี้ก็มาหากมัวฟาง ในเมื่อนางบาปเศร้าเตวีเก๊าอัคคี ไขว่าตี้สนส่อเป๋นบาดคอมุสา บ่พิจารณาหื้อถี่หื้อแม่นตี้ต๋ามธรรม ได้ขับจ๋ำนางนาฏจากผาสาทเจียงคาน นางตกผ่านเอาไม้เหตุเขาใจ๊เขขา ต๋ามอาญาแห่งปี้ได้กล่าวจี้ปลงวาง ย้อนต๋าฟางมืดบอดไปแจ้งสอดหันใน บัดนี้สายใจ๋ลูกเต้ามาบอกเล่าไขปาน ปี้จึงหันแจ้งไขว่ พับรอดได้ดินทราย ปี้ได้หมายปงขาดยังผาสาทใสสี เข้าของมีมากเต้าแก่สี่หน่อเนา บุตรากรรมนานาน้อยใหญ่ อันปี้ได้กระตำย่อมเป๋นกรรมหึกหยาบ คือเป๋นบาปดีหลี ขอสมสะหรีแว่นฟ้า อย่าโขดกล้าเคืองกา จุ่งขุนนาผายโผด งดเว้นโต้ษไปหลัง อย่าขออย่าจังกูปี้ อย่ากล่าวจี้ไขกำ ปี้ขอนำนางน้องไปสู่ห้องปุรี หื้อเป๋นเตวีดังเก่า หื้อลูกเต้าเจยบาน หื้อโยธาหารไพร่ไต่สุขบานไขว่ อนา นางปทุมมายอดซอย จึงตอบถ้อยกำไปว่า ข้าแด่เจ้าหอใจ๋ยศใหญ่ เต้าอย่าใฝ่กิตนา เอาหินผาต่ำไต่ นำเมือไว้หอคำ ผิดกองธรรมแบบเบา ฮอยฮีตเก่าโบราณ หินสถานต่ำจ๊า บ่มีก้าเปิงแปง บ่ใจ้แสงก้าใหญ่ ควรเก็บไว้ผังกา ข้านี้นาใจ๋ถ่อย มีลูกน้อยเป๋นหมา อนาถาต่ำจ๊า เป๋นกำพร้าแดนไก๋ บ่ควรไปเป๋นกู้ ฮ่วมเต๊าอยู่เสวยเมือง เยียวเต๊าเคืองโขดกล้า จักจ๋ำกว่าแถมสอง ข้านี้ป๋องอยู่เฝ้ากับลูกเต้าบุตต๋า บ่ผาถนาใฝ่ฮอย อยู่ผาสาทซอยเจียงคาน พระภูบาล นั้นใส่ โยชน์ศักดิ์ใหญ่เหลือหลาย ถมน้ำลาย ถมน้ำลายเสลดลงสู่เขตบนดิน จะเก็บคืนกิ๋นแถมเล่า บ่ใจ้ฮีตเก่าเกยมี นางสมสาลียอดซอย ไขตอบถ้อยหลายประก๋าน เต้าผู้บาน จุลนีราช ฟังนางนาฏจะไขยิน มีใจ๋กั้งแก๊นตุ๊กข์หนีบแน่นหนานำ จึงไขกำต้านต่อ ซึ่งนางหน่อโสภา มีนานาหลายหลาก อันต๋นหากผิดหลาย ขอนางพ่ายแผ่โผด งดเว้นโต้ษปงวาง ขอตั๋วนางคืนสู่ยังตี้อยู่หอคำ นางบุญนำหน่อลาก็ตอบต้ากำไปว่า เยียะสันใดก็แล้ว บ่กลาดแคล้วผายผาน ไปอยู่หอจันทร์ผาสาท รวมเต๊าราชเสวยเมือง ย้อนกำเคืองแต่ก่อนยังอยู่บ่อนหอระไทย จักอาศัยอยู่เฝ้ากับลูกเต้าสายต๋า เถิงมรณามวยม้าง บ่พรากข้างลานี้ เต้าจุลนีธิราชฟังนางนาฏไขจา สุดผญาจักอู้ ลวดดักอยู่ได้ก็มิหันแลนา อะถะ ในกาละนั้น เสนาหารผู้เฒ่าอำมาตย์เก๊า ต่างต๋าตังโยธาห้าวหาญ พราหมณจาติเศรษฐี พราหมณจาติเศรษฐี คหบดีป้อก๋า ก็พร้อมหน้าจอมกั๋น ยกยอขันดอกไม้แล้วขับไหว้ทูลสา ขอราธนาแถมเล่าว่า ข้าแด่เจ้าบุญจู ขอเอ็นดูหมู่ข้าตังไพร่ฟ้าญิงจาย ขอผันผายคืนสู่ยังตี้อยู่หอจันทร์ หื้อคนในไพร่น้อยได้จื้นจ้อยเจยบาน สะหลีนงคานเจ้าแม่บ่หันแต่พญา ก็ขอคุณนาไพร่น้อย จักต่ำก้อยมองขี ขออย่าหนีกล้าพราก อย่าเว้นจากเสียธรรม ขอต๋ามกำตู่ข้าอันก้มหน้าวอนขอ บัดนี้แด่เต๊อะ เมื่อนั้นนางหน่อจันทร์ปทุมมา จึงไขจาตอบเล่าว่า ดูราหนุ่มเฒ่าตังหลาย เฮาบ่หมายปอกเต้าไหว้หน้าเข้าปุรี เฮาบ่ดีใจ๋ถอย มีลูกน้อยเป๋นหมา ยามพญาโขดกล้า ขับเฮากว่าเร็วไว บ่หันใผสักผู้ จักมาอู้ไขจา ขออาราธนา เฮาไว้หรือบอกเต๊าไท้บุญมี อย่าหื้อเคืองขี่คิวโขด กระตำโต้ษต๋นเฮา ฟังกำเขากล่าวจี๊ บ่กึ๊ดหี่ต๋ามราย เสนาหลายหนุ่มเฒ่า อำมาตย์เก๊าต่างต๋า ต่างใก้กล้าลี้กว่า บ่จวบหน้าคนใด บ่มีใผจักปากจุผู้หากหันตัน ยามเจ้าหอจันทร์นั่งจาง มากล่าวอ้างเอางามสู้ ว่าป้อยต๋ามกำเต๊า มาน้อมน้าวเอาเจิง ดูบ่เปิงสักหยาด สูเว้นขาดเสียธรรม ใจ๋มัวดำจู๊ผู้ บ่ห่อนฮู้ทัดทอง เฮาบ่ปองปอกเต้าไปตี้เก่า ผังกาจุมเสนาอำมาตย์ ฟังนางนาฏจาไข ยินตันใจ๋หลายหลาก บ่จ้างแก้หากสันใดแลนา อะถะ ในกาละนั้นไส้ เจ้าหน่อไทยนันทกุมาร หน่อโปธิญาณยอดซอย จึงกล่าวถ้อยเจียรจา เซิ่งนางปทุมมาหน่อเนาว่า ข้าแด่แม่เจ้าสายใจ๋ ข้าขอไขกล่าวอู้ ต๋ามได้ฮู้ฟังมา คนนำหน้ามวลหมู่ อันค้างอยู่สงสาร จักสุขบานจื้นจอย หรือต่ำก้อยทารุณ ย้อนวิบากต๋นสร้างไว้ ตั้งแต่ไท้ปายหลัง มาปะปังตอบสาย หื้อได้ฮ้ายหรือดี นาบุญมีปางก่อนมาไล่ตอนต่อ จนย่อมหื้อต๋นป๊นจากตางตุ๊กข์ยาก ขีหมองโสมใจ๋ป่องใฝ่ห้อย อยู่จื้นจ้อยเจยบาน ก๋านบาปมาปานนั้นไส้ ย่อมฮ้อนไหม้เคืองกา มีผญามืดบอด ไปแจ้งสอดหันใส จักหนีไก๋กล้าพรากจากวิบากหรือมี ลูกได้หนีพรากข้าง หื้อต้านม้างเพตา ตุ๊กข์เคืองกาหลายหลาก ย้อนวิบากปาปะกรรม มาจักนำแต่งใจ๊ หื้อเกิดได้เป๋นสาย ลูกสายใจ๋ ไปฮอดตี้เจ้ายอดละสีจ๋ำเริญดี ค่ำเจ๊าได้ปอกเต้าขึ้นมา หันสองขาป้อแม่แม่นบุญแต๊ดีหลี ขอเตวีแม่เจ้าคะนิงเล่าต๋ามธรรม อย่าไขกำโขดฮาวแก่ป้อเต้าปิต๋า แก่เสนาฮาวหาด แก่อำมาตย์คนใน โบราณไขบอกไว้ตั้งแต่ไท้เป๋นหมายว่า ตุ้มผ้าลายหมาเห่า คนกำเก่าผิดกั๋น แม่จอมขวัญ แต่ก่อนได้อยู่บ่อนหอคำ ย้อนบุญนำส่งยู้หื้อได้อยู่สวัสดี นางอัคคีก็มาสนส่อหื้อเต้าป้อเคืองกา มีอาชญาฮ้อนไหม้หื้อแม่ไทยสายต๋า ได้ใก้กล้ากลอยกลาดจากผาสาทหอคำ ย้อนปาปะกรรม แต่ไท้อันแม่ได้กระตำมา บัดนี้นาผละบาปอันขนาบต่อจ๋น หื้อทาลนไม้หมาดได้เสี้ยงขาดสูญหาย บุญจิ่งก๋ายมาไก๋จักหื้อแม่ไท้สวัสดี แม่อย่าหนีหลีกเว้นหลบจากเส้นบุญกรรม ขอต๋ามกำลูกหล้าอันไหว้นาจะไข ขอเลี้ยวไวปอกเต้าไปเป๋นเจ้าผังกา ขอสายต๋าเจ้าแม่อย่าโขดแก่คนใด บ่มีใผจักอาจตัดหื้อขาดเวรกรรมแลนาแม่เหย ในกาละนั้นเล่านางหน่อเนาปทุมมา ฟังกำจ๋าโอกาสแห่งลูกน้อยนาฏสายใจ๋ บ่จ๋าไขตอบถอย น้ำต๋าย้อยเป๋นสาย คด ขุยไข เข้าใก้กราบตี๋นต๊าวไท้จุลนี แล้วไขว่าตี้ต้านเล่าว่า ข้าแด่เจ้าหอใจ๋ กำอันใดจะถอยอันข้าน้อยใค่จะขอคุณนา ผายโผดอย่าหื้อเป๋นโต้ษตวยไป กำอันใดล่วงแล้วขอต๊าวต๋นแก้วคุณนา งดวางลาป๋งขาดอนุญาตวางต๋าม กั๋นไขกำเมียนแล้ว นางหน่อแก้วโสภาก็โคตรมาตี้เก่า นั่งกับลูกเต้าสายใจ๋ บ่จ๋าไขกล่าวอู้ เต้าดักอยู่สันดีก็มีหั้นแลนา ราชาตัสสาวัจจะนังสุตวา อันว่าพญาจุลนียศยาว ฟังนางกล่าวทูลสาร มีใจ๋บานจื้นจอยหายต่ำก้อยมองขี ฮู้ความดีแจ้งจอด หันเสี้ยงรอดความใน จิ่งเร็วไวป๋งขาดแก่อำมาตย์เสนา ว่าดูราเสนาเหย มวลหมู่อันนั่งอยู่จอมกั๋น จุ่งเร็วปั่นฟั่งฟ้าวเข้าสู่ดาวปุรี แล้วรีบตี๋ก๋องใหญ่สัญญาไขว้เวียงใจ๋ หื้อเจ้าไต้ไพร่น้อยได้ฮู้ถี่ถ้อยขีญา หื้อแต่งดาตางไต้พร้อมเสียงไขว้สะปาน หื้อปากั๋นมวลหมู่มาพร้อมอยู่เฮือนหลวง เล่นปั่นป่วงจุอย่างต๋ามอันจ้างใผมัน เถิงยามวันพูกเจ๊าจักแห่สี่เจ้าคำจาย กับนางบุญผายยอดซอยงามจื้นจอยปทุมมา จากนาวาตี้อยู่เข้าไปสู่เวียงใจ๋ สูจุ่งไวแต่งไวหื้อพร้อมไขว้จุประก๋าน เสนาหารห้าวหาญตังอำมาตย์คนใน ต่างมีใจ๋จื้นสู่โห่ฮ้องอยู่เนืองนัน แล้วเขือรีบเร็วปันรีบห้าวต๋ามอาชญาเต้าจุประก๋าน พระภูบาลจุลนีราชก็ลานางนาฏปทุมมาตังบุตต๋าหน่อเนาแล้วปอกเต้าเข้าปุรีก็มีหั้นแลนา ปุณณติวะเส กั๋นวันลุนรุ่งเจ๊า คนหนุ่มเฒ่าญิงจาย เสนาหลายอำมาตย์ พราหมณจาติเศรษฐี คหบดีน้อยใหญ่ มาพร้อมไขว้ปันปวง เต๋มข่วงหลวงเจ้าฟ้า ตัดตี้นาหอใจ๋ ต่างมีใจ๋จื้นสู่ โห่ฮ้องอยู่นั้นเนือง ปานดังเมืองใหญ่กว้าง จักแตกม้างเปปัง ก้องใจ๋ดังคะคลื่น สนั่นปื้นธรณี กั๋นยามดีมาฮอด ต๋นเต๊ายอดจุลนี ก็หื้อเสนาบดีผู้กล้า อำมาตย์เก๊าต่างต๋านำ โยธาน้อยใหญ่ตังไพร่ไตรญิงจาย ได้ผ่านพายกล้าพรากออกไปจากเวียงใจ๋ เปื้อหื้อไปแวดล้อมแหนแห่อ้อม นำมายังนางโสภาหนุ่มเนา กับสี่เจ้าคำจาย คนตังหลายน้อยใหญ่ ฟังเต๊าไท้ไขปัน ก็ปากั๋นกล้าพรากออกไปจากปารา โยธาในยักษ์กล้าบ่ได้จ๊าเร็วปาน เขาปากั๋นกราบเปตพรรณวิเศษเหลือหลาย เป๋นคนจายโลกไตพร้อมเสียงไขว้สะปาน แล้วปากั๋นแวดเฝ้าแห่หาเจ้าบุญหนาจากนาวาใหญ่กว้าง ขึ้นขี่จ๊างมงคลเปื้อถอยหนปอกเต้าไหว้หน้าเข้าเวียงใจ๋ โยธาในยักษ์ใหญ่อันกราบเปตได้เป๋นคน มีตั๋วต๋นงามอาจพรรณพิราชเปิงแปง เตียวแอบแฝงตี้ไก๋ตี้จ๊างใหญ่ไปสาน โยธาหาญอำมาตย์ปัจจาราชยิ่งจาย ใผบ่หมายจักฮู้ว่าเป๋นยักษ์อยู่ดงตัน เขาปากั๋นหันหลากพ่องออกปากไขจ๋า ว่าจุมโยธาสี่เต้ามาจากดาวแดนไก๋ เป๋นสันใดนั้นเล่า บ่หนุ่มเฒ่าเสมอกั๋น หน้าต๋ามันวะวอง วรรณะผ่องมีสะหลี มาปูนดีใคร่ได้เอาไปไว้เป๋นเขย นาปูนดีเกยบ่น้อย งามจื้นจ้อยเปิ้งเป่า จุมหมู่สาวแม่ฮ้าง แลต๋าข้างเป๋นสาย จุมหมู่พรายยักษ์เผต อันกราบเปตเป๋นคน เตียวสะสนจอมหมู่เขาก็อู้จ๋ากั๋นว่า กั๋นเจ้าจอมขวัญหนอดเนา บ่เป๋นเก๊านำปน จุมหมู่คนหลายหลาก เตี้ยงเข้าปากเล่ารา เขาได้จ๋าเล่าไว้ว่าคนโลกใต้ญิงจาย จิ๊นหวานหลายนักแก่ จักมีแน่สันใด กึ๊ดกึ๊ดไปคันปาก กูนี้อยากลองจาม ยักษ์ปูมลามมวลหมู่เขาฟู่อู้จ๋ากั๋น มีหลายอันหลายอย่าง มีต่างๆ นานา ก้อยไกลกล้าไต่เต้า จอมคนหนุ่มเฒ่าญิงจาย โยธาหลายอ่านหมื่นจุ ผู้จื้นเจยบาน แห่นางนงคราญยอดซอย งามจื้นจ้อยปทุมมา กับสี่บุตายศยาว เข้าสู่ดาวเวียงใจ๋ กั๋นว่าไปฮอดแล้ว เต๊าต๋นแก้วจุลนี ก็หื้อเสนาบดีผู้เฒ่า อำมาตย์เก๊าต่างต๋า พรรณพราหมณาผู้ฉลาด ตังนักปราชญ์อาจ๋ารย์ นำนางนงคราญหนอดเนา กับสี่เจ้าคำจาย รีบผันผายย้ายบาทขึ้นผาสาทโรงกั๋น ก็มีหั้นแลนา กั๋นนางปทุมมายอดซอย กับสี่ลูกน้อยสายใจ๋ เสนาในอำมาตย์พราหมณจาติ เศรษฐีกหบดีมวลหมู่มา ตะโตปัฏฐายะ แลแต่นั้นไป ไปนาบ่เนินจะเหิงนาน สามกุมารปี้น้องก็น้อมไหว้ทูลสา ก็มาสั่งอำลาป้อเจ้าและแม่หนอดเนาจอมขวัญ แล้วปากั๋นบ่จ๊า ปาปวกกล้าโยธาลงนาวาเล่มเก่า ปิ๊กปอกเต้าเมืองต๋น ละหนอตัสสะปนยศใหญ่ หื้ออยู่ไปปาลากับสองขาป้อแม่ เปื้อผาบแป๊อนตราย ตังเสิกหลายน้อยใหญ่ หื้อไพร่ไตเจยบาน ก็มีหั้นแลนา ตมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูยอดซอยหันบาทถ้อยบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนา ว่า ตะโย เศรษฐา เศรษฐาราชกุมารา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า ส่วนสามปี้เจ้าบุญนา อยู่กับสองข้าป้อแม่นับอันแต๊เดือนปาย ก็น้อมถวายก้มเกล้าลายัง ไขบอกเล่าขีญาสั่งอำลาป้อเจ้าและแม่หน่อเนาสายใจ๋ นำเสนาในมวลมากอันต๋นหากปามาลงนาวา บ่จาริปอกกว่าคืนหลัง ปิ๊กไปยังตี้เก่าอันต๋นเป๋นเจ้าเสวยเมือง คือเจ้าบุญเรืองเศรษฐราช ปายักษ์ห้าวหาญปาลา ลงนาวาปอกเต้าไปเมืองยักษ์เก่าสิงหนคร กั๋นภูธรปิตราชฤทธิอาจเหลือคน ก็นำริพลยักษ์กล้ารีบไหวหน้าขึ้นไปสู่เวียงใจ๋เต๊ต้องแดนเขตห้องโกติยปุรี ส่วนเจ้าสรีสุวรรณราชก็นำอำมาตย์โยธารีบไกลกล้าฟั่งฟ้าวขึ้นสู่ดาวจ๋ำปานคร ลัดดงดอนป่าเศร้าไปต๋ามมกะเหล่านันตา อเทโกตาปะโส ก็ไปเถิงปัณณศาลาพระฤๅษี ในกาละนั้นเล่าเจ้าฤๅษีต๋นมีวัตรดีเลิศแล้วอยู่ในกู้แก้วศาลา กลางดงนาเดือนทองแดนเต๊ต้องดงเขียวเต้าต๋นเดียวบ่มีกู้ บำเพ็งอยู่เมินนานได้เถิงฌานวิเศษจบแจ้งเขตอภิญญา เตวดาป่าไม้ย่อมน้อมไหว้นมัสการ ยักษ์ใจ๋หาญดันป่ากุมภัณฑ์ล่าดงดอน ทิพยธรเตียวสอดกั๋นพดมารอดศาลา ย่อมเข้าไปสาขาบไหว้บ่เว้นไว้ยามใด สัตว์ในไพรน้อยใหญ่ตี้จิ่มไกลศาลา กะนานาสามโยชน์บ่ร้ายโหดเบียนกั๋น จุมเขามันใหญ่น้อยบ่ต่ำก้อยเคืองกา ย้อนต๋าปะสาบุญใหญ่เมตต๋าใคว่ดงดานอยู่มานานเนิ่นจ๊า ยังมีนางฟ้าสาวสวรรค์ ต๋นนึ่งผันกร้อยกราดจากผาสาทเมืองบน วิบากดลจ่องก้องวิญญาณล่องลงมาตกดงนาเถื่อนทองกลางเต๊ต้องไพรสน ได้เอาต๋นมาเกิดในดอกผาเสริฐเปิงเป้า คือดอกบัวขาวหอมอ่อนตี้กลางบ่อนโบกขรณี อันเกิดมีปายนอกตี้ข้างขอกศาลาแห่งต๋าปะสาบุญใหญ่ ผู้จบใคว่ทรงญาณก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า อันว่าเจ้าฤๅษีเถิงยามดีอาบน้ำกาละพร่ำเติงตัน ก็ผายผันย้ายบาทยัวริญาติไกลกลา จากศาลาตี้อยู่ออกไปสู่โบกขรณี หันดอกดีดวงใหญ่เกิดขึ้นใหม่ผดมาใหญ่นำหนา แต่เล่าเต้าเสวียนเขาเจ้าเมือง วรรณะเรืองพิราช น้อมวัดวาดไปมา ยินสังกาใคร่ฮู้ จึ่งลงไปสู่สะปาน สองมือผันดวงดอก อ้ากาบออกเร็วไว ผ่อดูในดอกสอย ก็มาหันหญิงน้อยเด็กขา มีลักษณะผาเสริฐ งามล้ำเลิศดีหลี เมตต๋ามีหลายแหล่ ชราแผ่หัวใจ๋ เจ้าสินใสยอดสอย ฮักข้าคอยนำนา ดั่งบุตราน้อยอ่อน เกิดจากบ่อนนอกตน รีบเร่รนบ่จ๊า อุ้มหน่อลาเด็กขา แล้วไกลกล้าไวว่อง คืนสู่ห้องอาสรม เนรมิตน้ำนมหลั่งย้อย จากนิ้วก้อยเร็วไว หันสายใจ๋ลูกแก้ว ได้ดูดแล้วกลืนกิ๋น เจ้าทรงศีลบุญใหญ่ จึ่งแป๋งจื้อใส่แถมสะหลี แก่กุมารีลูกเต้า ว่านางหน่อเนาปทุมมาไกสร เหตุสารีบังอ่อน บังเกิดเอาก๋ำเนิดกาญา ในดอกปทุมมาดวงใหญ่ จึ่งแป๋งจื้อใส่ต๋ามมี เจ้าราศีต๋นวิเศษ จบแจ้งเปตทรงธรรม เลี้ยงนางบุญนำอ่อนน้อย โดยกล้วยอ้อยอำปา มีนำนาบ่ไร้ตี้จิ่มไกลอาสรม กับน้ำนมหวานแก่ อันเกิดแต่อังคุลี เมินหลายปี๋ใคว่จอด นางแก้วยอดปทุมมาไกสร อยู่ดงดอนป่าเซา กับป้อเจ้าจีไพร ก็จ๋ำเริญไวยา คืนใหญ่ฮู้แจ้งใคว่สรรพก๋าน ชมเจียงคานสะอาด พรรณพิราชเปิงเป่า เป๋นดั่งสาวฟากฟ้า หลงแหล่งลาลงมา ต๋าปะสาผู้ป้อกึ๊ดใจ๋ต่อยาวไป เยียวเป๋นภัยอันใหญ่ จาวโลกไตนินตา นักปราชญ์จ๋าบอกเล่า ตั้งแต่เก๊าเดิมตี ว่าจุมนารีหนุ่มเนา อยู่กับเจ้าอาสรม ย่อมบ่สมสักสวาท มักหื้อกลาดเสียธรรม ปามัวดำมืดบอด ไปฮู้รอดตางดี เพิ่งกับหมีเป๋นกู้ ปังปอนอยู่จอมงู นอนอยู่จูนกไซ ครั่งอยู่ใก้จอมไฟ แดดกับไขแผ่ไว้ จิ๊นอยู่ไก๋ตั๋วนอน นักปราชญ์สอนแจ้งส่อง ว่าบ่ใจ้จ้องตางดี นางสมสรีน้อยนาฏ อยู่อาวาสจอมเฮา เมินบ่เบาแต่เล่า หลายขวบเข้าวาสา เฮาขุนนาบ่ผ่อน ดังลูกน้อยอ่อนในต๋น ก๋องกุศลมากกว้าง ได้ก่อสร้างเมินมา มีตัณหาหากวอด ได้เถิงยอดอภิญญา คนสามัญไปฮู้ จักกล่าวอู้นินตา ว่าต๋าปะสาผู้เฒ่า เอาสาวหนุ่มเนาวรรณะไว เข้านอนในร่วมห้อง กลางเถื่อนทองดงดำ จักเป๋นกรรมหึกหยาบ ตวยขนาบตั๋วเฮา โตยขนาบตั๋วเขา ควรตั๋วเฮาอย่าจะหื้อนางนอดลาธิดาจากสลาแก้วกู้ ไปอาศัยอยู่เจยบ้าน ในสถานข้างคอกตี้ปายนอกอาราม เจ้าศีลงามผ่องแผ้ว กึ๊ดเมียนแล้วสับปัน ก็ผายผันไวว่องออกจากห้องศาลา พิจารณาแจ้งถี่ผ่อดูตี้เปิงใจ๋ เจ้าจีไพรต๋นวิเศษจบแจ้งเปตทรงญาณ ก็บันดาลไว้วาดเนรมิตผาสาทงามต๋า ตังของนานาพร้อมไขว้ตี้จิ่มไกลโบกขรณี เนรมิตดีพร้อมแล้ว ก็หื้อลูกแก้วสายต๋า จากศาลาอาวาสไปอยู่ผาสาทเจียงคาน ก็มีวันนั้นแลนา สาปทุมมาเกสราจา สาปทุมมาเกสรา อันว่านางปทุมมาไกสรนอดเนา ได้เป๋นเจ้าพังกาเต้าเอกา เปล่าว้างอยู่ผาสาทกว้างเดียวดาย เถิงยามง่ายมารอดก็ละตอดห่อต๋น รีบเตียวโหนไปสู่ยังตี้อยู่แก้วกู้ศาลา ตกแต่งดาบ่จายังน้ำล้างหน้าใสดี ไม้สีฟันมีแต่งไว้ ตักน้ำใจ๊และฉัน แล้วก็เร็วปาน ปัดกวาดยังอาวาสศาลา ออกไปหาลูกไม้ตี้จิ่มไกลอาราม ลูกได้งามเลือกไซ้ มีบ่ไร้เหลือหลาย บ่ฮู้วายสักจาติ บ่ฮู้ขาดหายหนี ลูกสุขมีติดต่อ ออกดอกจ้อตวยไป คือหมากไฟหวานจื้นจอย หมากหนุนห้อยจามลำ มะม่วงคำสุกแฮมปานดั่งแก้มสาวราม กล้วยเครืองามลูกใหญ่ มีบ่ไร้เหลือกิ๋น ตังหมากปิ่นหมากหาด หมากหวิดหยาดใหญ่ใหญ่ หมากนมควายเป๋นหมู่ ห่ำฟันอยู่จอมกั๋น ตังหมากขะตันป่าไม้ ลูกน้อยใหญ่หลวงหลาย หมากเมาสายหลายแหล่ หมากมื่นแผ่โถมทอง หมากกับตองฝูงหม่น ลูกสุกหล่นดูดี ตังข้าวสาลีข้าวปาง มือมันตี๋นจ๊าง มันเสือมีจดเจือ มันอ่อนมีจุบ่อนเขางัว ของเป๋นหัวหลายสิ่ง รสยิ่งเหลือหลาย ตังแต่งลายหมากเต้า นางหน่อเนาบุญนา เลือกเก็บมาเมียดไว้ ดาแต่งไขว้นางงามดี ถวายรสีป้อเจ้า ฉันต่างเขายามงาย เถิงยามขวายดาค่ำ ตะวันต่ำลงแลง ก็แสวงเซาะไซ้ เก็บดอกไม้ดวงบาน ต๋ามสถานข้างขอก โพงกรีออกหน้านำใส่ขันต๋าม แต่งไว้หื้อป้อใจ๊ปู๋จา แล้วไกลกล้าคืนสู่ยังตี้อยู่แดนต๋น นางต๋ามนหนอดเนา ปฏิบัติเจ้าระสี โดยวัตรดีดังนี้ บ่หลีกลี้วันใดก็มิหันแลนา ตี้นี้จักวรรณนาจะรอดเถิงเจ้ายอดนันทกุมาร หน่อโพธิญาณเพชรราชอันย้ายบาทลานี จากบุปผานารีดอกสร้อย แล้วก็ก้อยเตียวไปเข้าดงไพรป่าไม้ ดังกล่าวไว้ปายหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนา ว่า ตะโต โส ภะกันตวา นะ มหาวะเน วิจริตวา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะจาติเจื้อนักปราชญ์ทรงญาณ อันว่านันทกุมารหนอดลา อันบ่ายนาลานี้จากบุปผานารีมวลหมู่ พงคลี่อยู่ลวงลาย ย้อนใจ๋หมายใคร่ผ่อหื้อแจ้งต่อสายต๋า ยังของนานา ยังของนานาหลายแล อันอยู่แก่ดงรี หน่อมุนีบุญใหญ่ ดั้นป่าไม้ดงไพร ค่ำตี้ไหนก็นอนหัน แจ้งแล้วดั้นดงดำ เตวดานำจี๊บ่อน หื้อเจ้าน้อยอ่อนผายพัน ได้ 7 วันบ่เศษ จิ่งไปรอดเขตศาลาแห่งต๋าปะสาผู้เฒ่าป้อ นางหน่อเนาปทุมมาไกรสร หน่อผู้ถ่อนต๋นองอาจ หันผาสาทผังกา งามปอต๋าแต๊ใส ตี้อยู่จิ่มใก้โบกขรณี รัศมีวะวอง แสงส่องตองแดนไกล ถัดนั้นไปแถมเล่าหันศาลาเจ้าป้อฤๅษี ต๋นวัดดีล้ำเลิศ ต๋นวัดดีวิเศษ จบแจ้งเปตทรงธรรม เจ้าองค์คำน้อยนาฏ คะนิงขวาดสังกา ว่าคนใดจะบุญกว้างมาอยู่สร้างปารมี กลางดงลีเถื่อนทอง ไกลจากห้องเวียงใจ๋ เป๋นคนใดองอาจแป๋งผาสาทเจียงคาน กลางดงดานป่าไม้ตี้จิ่มใก้โบกขรณี หรือยักษ์ดงรีหยาบจ๊า เตียวต้องพายดงตาน หรือกุมภัณฑ์พรายเผต อันอยู่เขตดงนาใจ๋ ปะลาหึกหยาบ ใคร่กั๋นกาบกิ๋นกั๋ว เนรมิตจู่ล่อไว้ หื้อกูได้เล็งหัน หรือคุณสวรรค์อยู่ฟ้า แลผ่อนาจุมปู หันต๋นกูเตียวสอด กึ๊ดโจยใจ๋รอดคุณนา จิ่งลงมาแต่งไว้ หื้อกูได้อาศัย หรือเตวดาในป่ากว้าง ใจ๋ใฝ่อ้างมุตู หันต๋นกูเตียวเถื่อน บ่มีเปื้อนปอสอง จิ่งทะริปองแต่งท่า หื้อกูบ่ายหน้ามาหัน ควรไพร่พรรณเข้าใก้ ผ่อหื้อไขว้ต่อต๋า หน่อปุทธากึ๊ดแล้ว ก็กราดแกล้วไกลกล้า เข้าไปหาตี้ไกล ผ่อผาสาทใหญ่ใสสี พัดเวียนดีไปไขว้จอด เสียงบ่รอดผดมา เสียงเจียรจากล่าวอู้ บ่มีอยู่ภายในสงัดใจ๋ ลำยิ่งเจ้าจอมมิ่งบุญภาย สังกาหลายบ่น้อย จิ่งกล่าวถ้อยกำไป ก็มิ่งหันแลนา นิฏฐิตัง ขียาสัง วรรณนาจะรอด ยังพระธรรมเตสนา จอดจ๋ำปาสี่ต้นก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธานาบุญตังหลายก็ได้ฟังจ๋ำปาสี่ต้น จบไปแหมต๋อนนึ่ง ในเรื่องนี้ต๋อนนี้ตังสี่กุมารปากั๋นลาป้อแม่ แล้วก็ปิ๊กต่างก็ไปอยู่บ้านใผเมืองมัน อย่างคนปี้ก็ไปอยู่เมืองยักษ์ คนต่อมาก็ไปอยู่เมืองยักษ์ตี้ได้ปราบปรามรบมากั๋นก่อนนั้น เหลือเฉพาะนันทกุมารน้องหล้า เมื่อปี้ได้อยู่บ้านครองเมืองแล้ว นันทกุมารก็ขอร่ำลา เปื้อตี้จะเดินต๋าเดินตางไปต๋ามป่าเขาลำเนาไพร ศึกษาฮ่ำเฮียน ตลอดจ๋นอยู่กับธรรมชาติ ในต๋อนนี้โดยบุญญาบารมีของโพธิสัตว์เจ้านันทกุมารอันเป๋นน้องหล้า นำปามาสู่ปรณศาลาป้อฤๅษี ตี้ป้อฤๅษีได้ไปปบไปปะหันใส่ปทุมมาไกรสร นางเตวดาตี้หยาดจากฟากฟ้าลงมาเกิดในดอกบัว เรื่องราวจะเป๋นจาใดติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ เข้าสู่โหมดท้ายรายก๋านเน่อ ตี้จะได้อู้ได้เอ่ยได้จ๋ากั๋น ตะกี้ต้องขอสูมาอภัย เตสน์ไปเตสน์ไป ปรากฏว่าไฟสะดุดปั๊บ ดับไปเหียประมาณ 3 นาที 2 นาที ก็นึกว่าบ่ได้ฟัง บ่ได้เตสน์ละก้า ก่ำลังจะปิดลุก ไฟออกมา ก็เลยแจ้งไปตางต้าน ผอ. ต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ ต้านก็ใจ๋ดีนั่งเฝ้าเครื่องตี้ห้องส่งใหญ่ เชื่อมสัญญาณต่อ ก็เลยทำหื้อญาติโยมได้ฟังธรรมกั๋นต่อ บ่ากองดับปุ๊บนี่ โทรหากั๋นโละโละโละเน่อ อันบ่าทีบอกว่าใผฟังตี้ไหนพ่อง โทรเข้ามา ดับปิ้ง กั๋นนี้จะป่อยมันดับสักเกิ่งชั่วโมง อู้เล่นบ่ได้เน่อ เนี่ย ถ้ามันหงุดหงิดอะเนาะ ฟังไปฟังไปแล้วไฟดับนี่นะ เหมือนอย่างเฮาดูหนังเนาะ โอ้ ก่ำลังจะม่วน ไฟดับนะ ปะต่อมันเดี๋ยวค่อยบุกไปปู๊นน่ะ สถานีปู๊นน่ะ อันนี้ก็เหมือนเดียวกั๋น ก่ำลังฟังเคลิ้มๆ พ่องก็กุ้มกะลุมนอนฟังไป เปียจบละ สี่กุมารไปไหนบ่ฮู้ก็มีเน่อ ติดต๋ามถ้าฟังกั๋นไปเน่อ ม่วนงานธรรมเตสนาปื๊นเมืองเหนือ วันนี้เวลาหมด หมดเวลา ขอนำรายก๋านจากญาติโยมไปก่อนเน่อ ก้อยติดต๋ามกั๋นในเจ๊าวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อายุ วัณโณ สุขัง พลัง